హలో గైస్, వెల్కమ్ టు నాని యాదవ్ వ్లాగ్స్. ఇది వచ్చేసి డే 2. సో డే 2 మేము ఊటీలో వచ్చేసి ఫస్ట్ పైన్ ఫారెస్ట్ అనేది వెళ్ళిపోయాం. సో పైన్ ఫారెస్ట్ వెళ్ళిపోయిన తర్వాత నెక్స్ట్ మనం షూటింగ్ స్పాట్ అని లొకేషన్ ఉంటుంది. ఆ లొకేషన్ వెళ్ళే దారిలో ఒక మంచి లేక్ కనపడింది. ఆ షూటింగ్ స్పాట్ రీచ్ అయ్యేలేపే సో మనకి రీచ్ అయిన తర్వాత అక్కడ మనం టికెట్ అనేది తీసుకోవాల్సి ఉంటుంది. ఆ టికెట్ ప్రైస్ వచ్చేసి 30 రూపీస్. సో మన దరిద్రం ఏంటో భయ్యా, ఆ రీచ్ అయిన తర్వాత వెంటనే మనకి వర్షం అనేది వచ్చేసింది. ఏమైంది, వేస్ట్. టికెట్ తీసుకొని వేస్ట్, పోవడం వేస్ట్.